ఎనమందు రామయమ్మ పిన్నాయి పెరుమందులే ఓ రామ రంగుల బంగులకు మాయమ్మ రాజ్యాల రాజు వచ్చే ఓ రామ అలలలలలలయ్యని కంచీరు ధారించిన రాజ్యాల రాజు ఎడంకొల్ల పంచ కళ్యాణి గుర్రం మీద కూసుండి అగో చుట్టూరు మేడలు సూర్యాది రోజులు పలుకు పలుకు మిద్దరు బంగారు భవనాల వేటికచ్చిండు మరి నేను గిట్ట గిట్లా ఇంట్లోకి పోయినట్టయితే ఆడోళ్ళ కింద మొగోళ్ళ బతుకు వలసన అవుతుందేమో ఆడోళ్ళ వీణ మొగోళ్ళకుండారే మొగోళ్ళ వీణ ఆడోళ్ళకుండారే మరి నా పెళ్ళంటే నాకు మధ్యనే ప్రేమ ఉన్నది కానీ నా మీద నా పెళ్ళానికి ఎంత ప్రేమ ఉన్నదో నేను తెలుసుకోవద్దా అగో ఎడ్డోడు మొగడాని ఎగిరిస్తుందా గుడ్డోడు మొగడాని కొని పనుల పెడుతుందా ముసలోడు మొగడ ముసలు పడుతుందా నల్లి కుట్లోడు నా మొగడని నాదాని ఎత్తదా నా విన ప్రేమ గల్లదైతే శంపుతో ముతుకాలు చేతని వల్లి అయి వల్లికై వల్లి ఏకమంగళ అట్టి పట్టుకొని ఎదురు సేవకొచ్చిన పాదాలు గడిగిన నీళ్లు పైన చల్లుకొని అగవయ్యనాదని రంగుల బంగులు తోలకపోతే ఇంట్లోకి పోతారు లేకపోతే నాకేమన్నా గర్వం బట్టి గర్రె పెళ్లి చెరువు గిట్ట గండి పడ్డదా అని కడే దర్వాజలు అడిగిసోని ఉన్నాడు రాజ్యాన రాదో సగడి కన్న తల్లినే అమ్మా అగదూడవయ్య నా భర్తరానే వస్తున్నాడు ఎడ్డివాడు మొగడాని ఎక్కిరియవలేదు గుడ్డివాడు మొగడాని గునిపియ్యవలేదు ముసలివాడు మొగడాని మూతి పొట్టుడవలేదేమో భగవంతుడి పూజల కన్నా భర్త పూజలు గొప్ప అనుకుంటున్నాని శంభుతోటి ఉతుకాలు చేతని వల్లి ఐవర్తి కైవర్తి కాని వల్లి పట్టుకున్నదమ్మా గంధమా కస్తూరి ముక్క గులాలు జాజి యవ్వాసు సుగంధ పరిమళ పటవాసు ద్రైవం పట్టుకోని నా భర్త వేటికి పోతాను ఎట్లా బయలెల్లి వస్తున్నది ఓ రామ రామ ఎటులా వస్తుంది పొద్దు పోతులు రెండు పొద్దులే
నీ పూజ మెచ్చినానే రామ రామ నేను నీ సేవ నచ్చినానే రామ రామ ఇక సిరికల్ల మొక్కమే అయ్య చిన్నవాయి ఉన్నది నీ అవసరాంటి మొక్కమే ఇక అల్లిపోయి ఉన్నది అగో సిగిరేలు లేకనా చిన్నపోయి ఉన్నవా నీకు రవికేలు లేకనా రంది పెట్టుకున్నవా ఇక సొమ్ములు లేకనే చిన్నపోయి ఉన్నవా నీకు ఏమి కావాలనమ్మో నా ముద్దుల పెండవా ఇక నాతోని చెప్పరాదే రామ రామ సత్యమ్మ ఎప్పుడైనా నేను కచ్చి రుజాలించి లోగిళ్ళ కత్తుంటే నేను వచ్చారు అక్కడ చూసి అగో అంగిలోన లింగము ఆచార్యపరుడు నా పుణ్య పురుషుడు పూసల్ల దారం మెడలోని పథకము మేరివి బంగారం నా నొట్టి కుంకుమ నోముల్ల దండ నా మెడలోని పథకము నా మేలివి బంగారము తల వీని గొడుగు నా దండ తాయితు పాపట్ల తిలకము నా పద్మరాగము కనిపించని దేవుని కన్నా కనిపించే పతి అనవు ప్రత్యక్ష దైవం అనుకుంటానా అని ఆగో శంభుతోని ఉతకాలు చేతని వెళ్ళి పట్టుకొని అత్తూరు బుక్క గులాలు జాజిదవ్వాలి సుగంధ పరిమళ పన్నీరు పటవాసు ద్రవ్యం పట్టుకొని 36 పనులు ముద్దుగా గవ్వలో గనిపియంగా 7 దర్వాదలు దాటి ఎదురు దల్లడియంగా కిలకిల నవ్వుకుంటొచ్చిన పాదాలు గడిగిన నీళ్లు పైన చల్లుకొని అగో రావయ్యనదని రంగుల బంగులో తోలకపోయి బంగారు కంచం గడిగి కంచం లోపల అన్నం వడ్డించి తినవయ్యనాదాని బుక్కకో ముచ్చట చెప్పుకుంటా బుదరకిచ్చుకుంటా నాకు బొజ్జార భోజనం పెట్టేదానివి మరి వల్ల నిన్ను చూడబోతేనే బామా ఎందుకో మొంటెడు చేపలు తిన్న పిల్లి మొఖం మాడిసినట్టు మొఖం మాడిసిన ఆడిది మొగని కీడో అంటారు ఆగో అంటుడు గడుపుదేమో ఇంటికి సేటు అంటారు నీకేం బాధలు వచ్చినాయి నీకు నేను భర్తను నాకు నువ్వు భార్యవు నీకేం బాధలు వచ్చినాయో అగో నా తోడు చెప్పవమ్మా బంగారు బొమ్మ అయ్యయ్యో నేను రాజును నువ్వు రానివి రారాజుకు భార్య వయ్యుండి కోరుకోమ్మంటే ఈ సభ లోపల ఒక్కడి కోరుకుంటావా నాకెంత చిన్నతనం మనకేం తక్కువ ఉన్నది ఉండడానికి వెండి కొండలాంటి ఇల్లు ఉన్నది కట్టుకోను పట్టు పుట్టములు ఉన్నాయి తినడానికి పంచభక్ష పరమాన్నాలు ఉన్నాయి ఏనుగులు మోసి అంత ఎండి ఉన్నది గుర్రాలు మోసి అంత బంగారం ఉన్నది ఇష్ట సంపత్తు అష్టభాగ్యము దండు దశంగము సేన సిబ్బంది ఉండగా రారాజుకు భార్య వయ్యి సభ లోపల కోరుకోమ్మంటే ఒక్కడి కోరుకుంటావా ఒక్కటొక్కటొక్కటొక్కటొక్కటొక్కటి నువ్వు లెక్క పెట్టి కోరుకోయ 101 లెక్క పెట్టి కోరుకోయ 101 నువ్వు ఎన్ని కోరుకున్నా గానీ సత్యమ్మలో అగో కాదనుకుంటానమ్మా నా భార్య అగో లేదనుకుంటానమ్మా ఓ బామా నువ్వు కోరుకున్న వారమ్మా నా భార్య నీ కొంగులోన పెడతానమ్మా చిన్నదానా సత్యవతి ఒక్కటి కాదు 101 వరం కోరుకో నాకు చాలదంటివా ఈ ఎరకలి కూడా అమ్మాయిననికి పెట్టు అంటే పెడతాము మరి ఇప్పుడైతేనే అమ్ముతా తెల్లారుకుంటాన్రా
దేవి ధర్మాలు వేసినావే ఓ రాధా నాదా నేను భరత తోడి భాగ్యం అనుకున్నానయ్యా మొగది తోడి మోక్షం అనుకున్ననే నాదా సిరి తోడి శృంగారం అనుకున్ననే నాదా పది ఇక నాకు బంగారం అనుకున్నదయ్యా మరి కాదరెవరన్నారమ్మా అన్నల రాజ్యం ఉంటే అడవి రాజ్యం అంటారు నాదా కొడుకుల రాజ్యం ఉంటే కొండ రాజ్యం అంటారు నాదా చేసుకున్న భరత రాజ్యం ఉంటే సవరాజ్యం అంటారు నాదా మన సంసార జీవితంలో ఓ రాదా మాకు 7 కొడుకులయ్యా ఓ రాదా మనకల్లా ఉన్నరే ఓ రాదా ఒక్క మాట చెబుతున్న వినవయ్యా ఏమిటది మన పెద్ద కొడుకు అంటే పెద్ద కొడుకు కళ్యాణం చేసిన నాదా కోడలు నీలవాతిదే ఉన్నదయ్యా ఓ నాదా ఎంతైనా గాని ఏ తల్లి కడుగు లోపలనైనా గాని కొడుకులు ఉట్టాలి కోరికలు తీరాలి బిడ్డలు ఉట్టాలి భ్రమలు తీరనని ఆశలు ఉంటాయంటారయ్యా అయ్యో గాబాకి మనకు లేదే ఓ నాదా కొడుకులా తోడగాదే ఓ నాదా మనకొక్క బిడ్డ లేదే ఓ నాదా మనకొక్క బిడ్డ ఉంటే ఓ నాదా మనకెంత బుద్ధి ఉండే ఓ రాదు ఆ భాగ్యం మనకు లేదు కదా నాదా ఒక మాట చెబుతున్న వినవయ్యా ఈ వల్లటి రోజు నందున చూసినవా మరి ఎంతైనా గాని చూసినవా ఎరికలి కూడా నందున మరి ఎంతైనా గాని రాముడి వారి ఇంటి నందున ఆత్మగల్ల బుచ్చిరెడ్డి ఆ ఈరవ్వను కళ్యాణం చేసుకున్నాడు వాళ్ళ సంసార జీవితం నందున మాకు కొడుకులు కావాలి మాకు బిడ్డలు కావాలనవ్వా రేపటి కళ్ళ కరవము తక్కువ ఒకవేళ గిట్ట మా ప్రాణం పోతే మాకు తల గురి పెట్టేటందుకు మాకు కొడుకులు కావాలి తలాపున కూర్చుకొని ఎడిసేటందుకు మాకు బిడ్డలు కావాలి నాని అవ్వా ఆ కన్న తల్లి రవ్వ కాయ కష్టం వేసుకున్నది ఇప్పుడు ఉపాస ఉన్నదే అవ్వా ఒక్కరిని కాదు ఇద్దరిని కాదు అయ్యో 3 బిడ్డలకు జన్మనిచ్చింది ఒక్క కొడుకును కన్నదే ఆ తల్లి రవ్వ అయ్యో రామ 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 అయ్యో రామాన రామ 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 ముదుగాలు చూసినవా తన భర్తను బుచ్చిరెడ్డిని తీసుకొని పాయే ఆ బాబగారి దేవుడి కళ్ళల్లో మల్లయ్యా ఇక మా భర్త నాకు లేకపోయే నాకు 3 బిడ్డలు ఉన్నారు నాకొక్క కొడుకు ఉన్నాడు నా కోడలు ఉన్నదా అని తినేటి అల్ల లోపల సుఖపడేటి అల్ల లోపల ఆ బాబగారి దేవుడు ఈ రవ్వను తీసుకపోవంగా పోలేక జీవి పొరలాడుతుండగా ఎవరితోటి ఏమాని చెప్పిపోయే ఆ కన్న కొడుకు తోటి ఏమాని చెప్పిపోయే బిడ్డలతోటి ఏమాని చెప్పిపోయేనే అవ్వా నేను పోత ఉన్నా బిడ్డలారా నేనెళ్ళిపోత ఉన్నా బిడ్డలారా ఆ భాగ్యలేని దేవుడే బిడ్డలారా ఇక బలగాన వాప పట్టే బిడ్డలారా నేను ఉండరాని అన్ననానే బిడ్డలారా నన్ను ఏ దేవుడు ఓర్వజాలకపోయనే అవ్వా ఏ నరుడు కూడా నన్ను నమ్మజాలకపోయే నాకు 3 బిడ్డలాని నేను ఎంతో సంబరపడ్డ కాదే అవ్వా నా బిడ్డ తారవ్వా నా బిడ్డ రాదవ్వా నా బిడ్డ సరోజనవ్వా అయ్య నేను వెళ్ళిపోతున్నా 3 బిడ్డలు నాకు ఉండరాని నేను ఎంతో సంబరపడ్డనే అవ్వా తీసేది అన్నవే బిడ్డలారా తినే బాకి తీరబట్టే బిడ్డలారా ఆ బాబగారి దేవుడే బిడ్డలారా నన్ను బలగాన బాప పట్టే బిడ్డలారా
నూరేళ్ళు నిండిపోతున్నాయాని అవ్వా నవమాసములు మోసి నన్ను ముగ్గురి బిడ్డలను నానా బాధలు పడ్డవే అవ్వా ఎర్రటి రక్తాన్ని తెల్లని సన్మాలు వేసుకొని అడ్డమా వేసుకొని పాలిచ్చి పెంత బిడ్డ వేసినవే అవ్వా నీ మాట మాకు వినబడతలేదే నీ రూపం మాకు వెళ్ళబడతలేదు అవ్వా ఒక్కసారి వచ్చి మీ ముగ్గురి బిడ్డలతోటి మందలిచ్చి మాట్లాడిపోదురావే అవ్వా నేను పోత ఉన్నా నా కొడుక వెళ్ళిపోత ఉన్నా నా కొడుక నా కొడుక రాదా స్వామి ఇక నేను వెళ్ళిపోతున్నా రా కొడుక ఇక నేను వెళ్ళిపోతున్నా రాధా స్వామి ఒక్క కొడుకు వాని ఊళ్ళ పెట్టుకొని సాదుకున్నావు రా కొడుక ఇక నా భుజం మీద కాబడి తీసి నీ భుజాల మీద పెట్టిపోతున్నారా కొడుక నా కొడుక రాధా స్వామి మీకు తోడ పుట్టిన అక్క చెల్లెళ్ళు ముగ్గురు నీకు ఉన్నరురా అన్నలున్నా ఆశలున్నా పెట్టిపోయకున్నా కానీ పేరున్నదారనుకుంటారు రా అయ్యా అన్న చెల్లెళ్ళకు వచ్చేటి పండుగ అంటే అనురాగమైన పండుగ అంటే రా కొడుక ఇక రాగిట్ల పండుగ పండుగ వచ్చిన నాడు తోడ పుట్టిన వాళ్ళు అన్న ఉన్నాడా తమ్ముడున్నాడా అని ఆశపడతారు కొడుక రాగిట్టు కొడుక వట్టి కోరి నానా ఇంటి కత్తరి కొడుక నీ చేతికి రాగిట్టు కడతారురా ఎల్లువారు నీకు ఉన్ననాడు చీరచారలు పెట్టాలరా కొడుకు ఒక్కవేళ గిట్ట నీ దగ్గర ఎల్లువారు లేకపోతే కలువు చేతులు పెట్టి అక్కల బావల కాళ్ళు మొక్కి సాగనంపాలరా అయ్యా నా కోడలా ఇక నేను వెళ్ళిపోతున్ననే కోడలా అరుణవ్వా ఇక నీ సీత ఉక్కడు అన్నవు తినే భాగ్య నాకు తీరిపోతున్నది కోడలా నా పండుగ ఒడిసిపోతున్నది అత్తమ్మా హీరవ్వా ఓ మావయ్య బుచ్చిరెడ్డి కోడలంటే బిడ్డ లెక్క చూసుకున్నారు మావయ్య కొనుక్క వచ్చే కోడలు ఉన్నదా అని కొంచెము మాటలు ఒక్కనాడు నన్ను అనలేదు కోడలంటే బిడ్డ లెక్క చూసుకున్నావు అత్తమ్మా ఒక్కసారి వచ్చి నాతోటి మందలిచ్చి మాటలాడిపోవా నా చేత బుక్కడంతా అన్నవి తిరిపోవానే అత్తమ్మా రామ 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 నేను ఎన్నడేమి ఎడగలేదే ఓ నాదా నేను ఎప్పుడేమి కోరలేదే ఓ నాదా ఈ అడుగుల తోడగాదే ఓ నాదా రేపటి కల్లా మనం విడిది పెద్ద మనసులో అయిపోతున్నావు నాదా మన మోకాళ్ళు ముందటికి అయిపోతున్నాయి మో చేతులు వెనకకి అయిపోతున్నాయి నాదా ఓ నాదా ఒకవేళ గిట్ట కర్మము తక్కువాయి ఒకవేళ నీ ప్రాణమో నా ప్రాణమో వెళ్ళిపోతే నాదా మనకు తలగురి పెట్టేతందుకు మనకు 7 కొడుకులు మనకు ఉన్నారు కానీ తలాపున కూర్చొని ఎడిసేతందుకు ఒక్క బిడ్డ లేకపోయినయ్యా అవునమ్మా భాగ్యం మనకు లేదు కదా మరి ఏం చేస్తాం అందుకని నాదా ఆడపిల్లలు లేని వాడు లేని లేనిదో పెళ్లి అయ్యారాదో అందుకని ప్రణదాము రాదా బిడ్డలు కావాలనయ్యా ఓ రాదా ఏడవకు ఎట్టి దానా ఓ